ও ঠিক আছে, আমার চেহারা আসলে খারাপ। এ তুমি আছে না? হ্যাঁ। এরা বাড়ির আয়ুব আলীর ফুলা। আয়ো। আমারে ডাইকা নিছে, কয় তাড়াতাড়ি আয়। আচ্ছা, আমি কই, আচ্ছা। কেরে? কয়, তোরে একজনে দেখতো। আমি মনে করছি আমারে বুঝি জামাই দেখাইতো। পরে কয়, না, এই ফুরিরে বমি করাইতো আমারে দেখাইয়া। ইয়া আল্লাহ রে। চিন্তা কর, কত নিকৃষ্ট তোর চেহারা। তোর চেহারা দেখলে মানুষ বমি কইরা দে। আব্বা! কিতা রে? ও আব্বা! ওই তোর পিছে। এ? তোর পিছে চা। ও, তুমি দি জানো? আত্তি এমনে পিছে কিতা আছে দেখে না। তুই তো মানুষ, তোর তো কান ছোট ছোট, আত্তির মতো বড় না। পিছে গুল্লত তুই আমারে দেখতারস। কেরে ডাকতাছস? ডাকতাছি তোমারে একটা কথা জিগাইবার লাগি। এমন কি কথা জিগাইবার লাগি? বাজার তে ডাকতে ডাকতে আউন লাগে। কি কথা ক? কথাটা অইলো, তুমি তো অদিন অইছে বিয়া করছো, তোমার হউর বাড়িত একদিন নিলা না। কিতা? তোমার হউর বাড়ি? ওদে বাবা, 10টা মারুম, ঘুরবে আর আমারে দেখবে, আর কুস্তা দেখতে না চোখে। ওই গাধার ঘর গাধা, পরশু দিন তোর মার সাথে তোর নানির বাড়ি গেছস না? দেখো চাইন, আমি কই বেটার হউর বাড়ির কথা, আর বেটা কয় আমার নানির বাড়ির কথা। আরে গাধা, আমার হউর বাড়ি যেটা, এটা তো তোর নানির বাড়ি। দেখো চাইন, আমার নানির বাড়ি তোমার হউর বাড়ি অইবো কেমনে? তোমার মারে আমি বিয়া করছি, এর লাগি অইছে। কিতা করছো? বিয়া করছি, শাদি, শাদি করছি তোমার মারে, এর লাগি আমার অইছে হউর বাড়ি, তোমার অইছে নানির বাড়ি। দেখো চাইন কারবারটা, তে তুমি আমার মারে কেনে বিয়া করছো? এই! গাধার ঘরর গাধা। আমি যখন বিয়া করছিলাম তখন তুই আছলে? আমি যখন তোর মারে বিয়া করি, তোর মা এবেতে একটা ফুরি আছিল। আমি দেইখা যেটা ভাল লাগে এটারে বিয়া করছি, আমার পছন্দ অইছে। বিয়া করার পরে তুই জন্ম নিছস, আমি বিয়া না করলে তুই জন্ম নিলে? তো কই থাকলাম? গাছো লটকে থাকলাম, ওই? আবার গাধার লাখান তুই কথা ক। মানুষ কোনোদিন গাছো লটকে থাকে? ছেলে সন্তান, মেয়ে সন্তান, ইতা অইছে আল্লাহর দান। আল্লাহ যারে পছন্দ করে, এরে দান করে। তুই যদি জন্ম না নিতে, তুই গাছো লটকে থাকলে না। আমি বিয়া না করলে তুই জন্ম নিলে না, এটা কনফার্ম। তে বুঝছি তো, তুমি করতায়, বিয়া করছো, ভালা কথা, অন্য কানো করতায়। আমার নানির বাড়িত কেনে করছো? বাবা রে, আমি তো তোরে বুঝাইয়া কইতাছি, আমি যখন বিয়া করছি, তোর নানির বাড়ি আছিল না, আমার হউর বাড়ি আছিল না। আমি বিয়া করার পরে আমার হউর বাড়ি অইছে আগে, এরপরে তুই জন্ম নিছস, তোর নানির বাড়ি অইছে। ইটা লইয়া তোর তো সমস্যা কিতা? ই কথার লাগি জিগাইতাছস, তে ডাকতাছস? অন্য কানো করতায় বিয়া, নতুন গুষ্টি বাড়িতে বেড়ানি দিয়ে থাকতাম। অদে, ডাক্তার সিফাত ফালে কের কি দেখাইলাম এখন? এই গাধার ঘর গাধা, অন্য কানো করছিলাম আমি। অন্য কানো করছি পরে আপনার নানির বাড়ি অইছে। যা ভাই যা। কই অন্য কানো ঘুরাই দে আপনার নানি বাড়িত। তোর পাও জুতা আছে নি? না। জুতা রে খুললে আমার বাইরে। কেরে? তোরে যে আমি বুঝাইতাম পারি না, আমি ব্যর্থ, এর লাগি আমার বাইরে অইতে। তোরে যে আমি বারবার বুঝাইতাছি, যা ভাই যা, তোর মা ডাকতাছে, তোরে আমি আর বুঝাইতাম না। তে আমি তো আসল কথা কইছি না কোনো। কি কথা কইছস না? যে কথা কইবার লাগি তোমারে ডাকছি, কথা তো কইছি না। তৎক্ষণাৎ আমি কইছিলা ছিল, কইছি, "হুনি, আপনে আসল কথাটা কইন।" তুমি তো বিয়া করি লিছো। দেইখা মনো অয় নি তো আমি বিয়া করছি না। বিয়া না করলে তুই আইলে দুনিয়া, তো করছি। ও, তে অখন তে আমারে একটা বিয়া করাও। কিতা? বিয়া? আমি তোর কিতা লাগি ভুইলা গেছস গা? তুমি? আয়। ও, না, ইয়া বাবু তুই। তে বাপ অই যদি লাগি, যেভাবে কইতাছস আমারে একটা বিয়া করাও, মনো আলা দুলা মেরে কইতাছস আমারে একটা বিয়া করাও। আমি তোর বাপ লাগি বে, ই বিয়ার কথাটা অন্তত পক্ষে তোর বন্ধু বান্ধব দিয়া তো কইতে পারতে। পারতে না? বন্ধু বান্ধব দেখো, আল্লাহ, কুড়াই তার বাইগন পারতাম না, যা কমু অখন direct, direct action. না, এখন কুড়া দেখে বাইগন পারতা, বড় অইয়া গেছো না? আত তো লম্বা অইছে গা, ভাইলা বড় বানাই লাইছি। অখন বুড়া বাপরে তোর দরকার না, এখন কুড়া লাগে না, এমনি পারবা। আর বিয়া দে করতা, ই চেহারা, নিজের চেহারার ফাইল দেখছো? কুনু বিড়ি বিয়া দিব তোমার ধারে? কেরে? তোমার চেহারা যে বেসুলা চেহারা, এর লাগি বিয়া দিত না। এক, দ্বিতীয়ত যে গাধার ঘর গাধা, তোর মতন পুরা বাংলাদেশো কেউ এরকম ভাবে লুঙ্গি পিন্দে রে? ও ঠিক আছে, আমার চেহারা আসলে খারাপ। এ তুমি আছে না? হ্যাঁ। এরা বাড়ির আয়ুব আলীর ফুলা। আয়ো। আমারে ডাইকা নিছে, কয় তাড়াতাড়ি আয়। আচ্ছা, আমি কই, আচ্ছা। কেরে? কয়, তোরে একজনে দেখতো। আমি মনে করছি আমারে বুঝি জামাই দেখাইতো। পরে কয়, না, এই ফুরিরে বমি করাইতো আমারে দেখাইয়া। ইয়া আল্লাহ রে। চিন্তা কর, কত নিকৃষ্ট তোর চেহারা। তোর চেহারা দেখলে মানুষ বমি কইরা দে। এবলা বুঝতে তুই কোন বিড়ি বিয়া দিব তোর ধারে? এই যে আমি বুঝালাম না, আমার বিয়া করার সুজা কথা, আমার সুজা কথা। বিয়া করামু, ছেলে সন্তান, মেয়ে সন্তান বড় অইলে বাপ মায়ে বুঝে, বাপ মার দায়িত্ব অইলে বিয়া শাদি করানি, বিয়া শাদি দেওন। সময় অইলে আমি তোরে বিয়া শাদি করামু। অখন রে বাবা এমনি খাইতেছো আছি, বিয়া শাদি আমি দেখামু না, আমি অখন বউ তো খাইতাম না। তুমি বউ তো খাইন লাগতো না, বউ আমি দেখিয়া লাইছি। তুমি রাজি থাকলে কও, নাইলে আমি নিজে বিয়া দেখবে, নিজে করমু। কিতা দেখিয়া লাইছস তুই? বউ দেখিয়া লাইছি আমি। তে কার ফুরি উনি নাম ক। ই ফুরি না, তুই লেগে বেডি। ইন্না লিল্লাহি রে, কার মার উপরে জানি টাটাটা পড়ছে। কার মার আবু? হ্যাঁ? কার মা? বেটিটা কেডা? তোমার মা। এই! আমার মা তোর কিতা লাগে? তোমার মা আমার বউ, বউ লাগে। বউ লাগে? তে বউ যদি লাগে, দাদিরে, দাদিরে কেউ বিয়া করে? বুড়া বেটি, বুড়া বেটিরে কেনে বিয়া করতে তুই? তে তুমি তো আমার মারে করছো। প্রতিশোধ নিতে? ও। তে তোরে যে আমি সকাল থেকে সন্ধ্যা পর্যন্ত বুঝাইতাছি, আমি যখন তোর মারে বিয়া করছি, তখন তো তোর মা কেউর মা আছিল না, কেউর বউ আছিল না। আর আমার মা তো আমার মা, আমার আব্বার বউ, তোর দাদি, বুড়া বেটিরে কেনে বিয়া করতে তুই? ই বেটির ধারে শীতের দিনে ঘুমাইলে যে ঘুম লাগে। তোর ই সান্ত্বনা কেমনে দিতাম? আমার মার কিতা লাগস তুই? তোমার মার জামাই, নাতি। নাতি নি? তে মনো কর পৃথিবীর বুকে যত দাদি নাতি আছে, যখন দাদি আর নাতি একখানো ঘুমা, নাতি ফরসাব কইরা দে, ই ফরসাবো দাদি ঘুমা, শুকনা জাগাত নাতিরে রাখে। এর লাগি বাবা, ঠিক কইছো। এদিন ঘুমাইছি নি তোমার মার ধারে। হ্যাঁ। আর দিছি তোমার মার উপরে মুতিয়া। আই শালা রে, কুস্তা কইছে? এই কুস্তা কইছে না, খালি কইছে, "দূর আল্লাহ, দূর আল্লাহ", ভিজাই দিছে তোমারে। ওইটা ওই ভালোবাসা, ওইটা ওই দাদি নাতির ভালোবাসা। ফরসাব যে কইরা দিছস, কুস্তা কইছে না, এটা তোর দাদি নাতির ভালোবাসা, তোরে ভালোবাসে, তোর ফরসাবো ঘুমায়, তোরে শুকনা জাগাত রাখে। এই ভালোবাসা দেখি তুই বিয়া করতাম।